লেখা ছিল মোর কপালত। এলা মুই কি করু? এই মৃত্যু স্বামীক লিয়া মুই এলা কি করু? হায় ভগবান, মোর কপালত কি লেখা ছিল? মুই এই মৃত্যু স্বামীক লিয়া এলা মুই কি করু? হায় ভগবান, মৃত্যু স্বামীক নিয়া এলা মুই কি করু? হায় ভগবান, মোর কপালত কি লেখা ছিল? মোর ভেলা। মাগো, জামাই মরা সাথে পতি, আসিনুং মা অনেক কষ্ট করি। মৃত্যু স্বামীক নিয়া তুই যাব দেবপুরী, দেবপুরী মা বহু দূর, যাইতে হবে দেরি, আর করতে হবে খেলা। খেলা না করিলে মাগো বৃথায় ভেলা, তোক নিয়া যাই মুই বাড়ি। যতই ছলনা করুক মা পদ্মাবতী, মরা স্বামী কাড়িতে কারো নাই শক্তি। জনম জনম ধরে মা তুই কতই করিস মায়া, এই অভাগিনী দেখিয়া কি তোর খানিকও নাই দয়া? যতই ছলনা করুক মা পদ্মাবতী, মরা স্বামী কাড়িতে কারো নাই শক্তি। ও কি যৌবন কালে মুই হারানু পতি। পাও কন্যা, তোমার মৃত্যু স্বামীর ভেলা। মুই শিয়াল খাবার বাদে আসিছং অনেক কষ্ট করিয়া। কন্যা, ফেলাও তোমার মৃত্যু স্বামীর দেহা, মুই খাং পেট ভরিয়া। জানং, জানং শিয়াল তোর কথা। মায়া রূপে শিয়াল দিস না দেখা রে। জানং, জানং শিয়াল তোরই কথা। মায়া রূপে শিয়াল দিস না দেখা রে। ও কি শিয়াল রে। নাই সময় শিয়ালের মুখে কথা। ও কি শিয়াল রে। নাই শুনং মুই শিয়ালের মুখে কথা। নাই শুনং মুই মুখে কথা। প্রস্থান। শিয়ালের মুখে কথা। ইস রে, পুঁটি মাছখান চপচপাছে, একেবারে ডিমাবালি, ডিমাবালি, ডিমাবালি। হায় রে বিলু, মুই তো এঠিকুনাই দিরিটা পাতং। আচ্ছা, মুই দিরিটা পাতং তো। আহা, এঠেকুনাও তো জাগা নাই। একে তো বেরোছের বিল, পঞ্চায়েত মিলিয়া, সগাই মিলিয়া, দিঘি খুদে দিল। মুই এলা কুনঠেকুনা দিরিটা পাতং? আহা, এই যে, এই যে চপরা মাছলা চপচপাছে চপরার বিলত। মুই এঠেকুনাই দিরিটা পাতং। মুই একনা পাতিয়া দেখং তো। এসো। ইস রে, এসো, এসো। হ্যাঁ, দিরিটা পাতা হইল। দেখং তো মাছ ঢুকে না নাই। মুই একনা ওইত্তি উইত্তি মুই একনা দেখং। We, we, বেরাস থাকিয়া ফের কুন একনা ভেলাত করিয়া সুন্দরী কন্যা আসিছে। মুই একনা কাছত যায়া দেখং তো। We, we, সুন্দরী কন্যা, এত সুন্দর কন্যা, তার কলাত মৃত্যু স্বামী। না, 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 মোক এতে কোনা বুদ্ধি করা খাবে। থামো, থামো তো তোমরা। মোর না ঘরত আছে দুইটা মাইয়া, একটা মোর হেবেলি, আর একটা না বহেরি। মুই মাঙং নুন, আনিয়া দেয় মোক চুন। না, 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 এই মায়াক লিয়া মুই আর সংসার করির পাইম না। মুই না এই মকাতে এই সুন্দরী মায়াক বুঝায়া যদি মুই মোর বাড়ি নিয়া যাবার পাং, তালে মুই ওই দুটা মায়াক ছাড়ি দিয়া মুই এলা এই সুন্দরীক নিয়া সুখের সংসার করি। না, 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 মোক এলা দেরি করলে চলবেক নাই। মুই একনা যাং তো, ওই সুন্দরীর কাছত যাং। সুন্দরী, সুন্দরী, তুই আমার বাড়ি যাবু সুন্দরী? না, না, গদা, তুই মোর পথ ছাড়ি দে, গদা, তুই মোর পথ ছাড়ি দে। না, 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 সুন্দরী, তুই যদি মোর বাড়ি যাইস না, তোক মুই অতি সুন্দর করিয়া রাখি। মোর না একনা বাড়ি আছে, একনা বাড়ি মোর দন্তসু, আর একনা বাড়ি না মোর একবারে বাড়ি থাকিয়া আকাশের তারা দেখা যায়। তুই যদি যাইস না, ওই তারার বাদে মুই তোক নিয়া সুখে সংসার করি। চল কন্যা, মোর বাড়ি চল। নিঠুর পাষাণ গো। মুই যমরাজ, মুই সর্বজীবের অধিকার। এই সর্বজীব অধিকার বিচার করা মোর কর্তব্য। এই স্বর্গপুরী মুই সব জীবের বিচার করো। না, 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 না। এইভাবে করলে মোর চলবেক নাই। কোথায় রে তো যমদূত? ভূত পিশাচ! শোনা প্রেত, ওই যে নদীর কিনারায় সুন্দরী একনা ভেলাত করিয়া তার মৃত্যু স্বামী নিয়া স্বর্গপুরী যায়। সেই সুযোগে যায়া তুই তার মৃত্যু দেহ নুচে পুচে খেয়ে শেষ করো প্রেত, শেষ করো। চাপাও, চাপাও কন্যা, তোমার মৃত্যু স্বামীর ভেলা। মুই প্রেত খাবার বাদে আসিচং অনেক কষ্ট করিয়া। কন্যা, ফেলাও তোমার মৃত্যু স্বামীর দেহ, মুই খাং পেট ভরিয়া। একে বেহুলা ছয় ঘাট পার হয়া ওই সপ্তম ঘাটত গেল দুপানি কাপড় ধয় গিয়া। মাও, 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 মোক ভোক লাগিছে মাও, মোক ভোক লাগিছে, চট করিয়া খাবার দেও মাও। থামিস তো বাবা, কাপড় ধোয়া শেষ হোক, বাড়ি যা না তো খাবার দিম বাবা। মাও, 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 মোক ভোক লাগিছে মাও, মোক ভোক লাগিছে, চট করিয়া খাবার দেও মাও। থামিস তো ছা, তোক মুই এটুক না মারিয়া ফেলাই। মার, মার। তুই মোক জ্বালালো ছাওয়া, তোক মুই এটিকুনায় মারিয়া ফেলাম, মারিয়া ফেলাম, মারিয়া ফেলাম। কাপড় ধোয়া শেষ হয়, মরা স্বামীক নিয়া বেহুলা দুপানিক দেখিয়া মরা বাঁচার খেলা জানিবার পায়। মাসি, মাসি, মুই তোমার বাড়ি যাই মাসি। কায় মোক ডাকায়, মুই বড় দুঃখিনী, চেনা নাই, জানা নাই, মোক কলো তুই মাসি। জলের ঘাটত আসিনু মুই শিবের কাপড় ধোয়া। কাপড় খাঁচা কামাইখান করিয়া দেখা আজি। শুনেক, শুনেক মাসিমা, শুনেক মন দিয়া। মুই শিবের কাপড়, মুই কামাই করিয়া খাম শিবের কাপড় ধুয়া। শিবের কাপড় ধুয়া খাবো তুই মোর ভাতিজি। কাপড় খাঁচা কামাইখান করিয়া দেখা আজি। প্রস্থান। মাসি আজি বুঝি চলা যায় বাড়ি। বুড়ি। এলা বুঝি জলের ঘাটত হইয়া গেলেক দেরি।